이곳은 해발 446m 모래고개입니다. 교리마을에서 2.73km 왔고 작은 동산까지는 650m 남았습니다. 이곳은 해발 446m 모래고개입니다. 아, 피어난다. 아, 진짜 굵다. 일을 짧게 서지를 못하지. 일을 짧게 서지를 못하지. 꽃동백 나무꽃이 금낭화 모습을 하고 있네요. 일을 짧게 서지를 못하지. 일을 짧게 서지를 못하지. 일을 짧게 서지를 못하지. 일을 짧게 서지를 못하지. 문제는 이렇게 서지가 될 수 있을까. 일을 짧게 서지를 못하지. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.